Bạn Trời lấy ơi, mà trời ơi, trời ơi, trời ơi. tôi mà mua Chmua cái the fuck thì lỗi esports xin Ê trời, lâu esports xin chmua cái xin à. Ok, là nhóm thật lệ cho khó mà Popeye đấy, nhưng mà lấy đang mở cầm gà la cái game nhóm. bờ băng game nhưng mà thôi về tôi bên này còn lại về về ăn mới mua Trời phải trời nào trời nên trời. mới mua mới em khơi Trời giống này cá đấy đừng kì. cho mày ta mày Cá đấy kì này, cá đấy kì. hả thầy thầy dừng mà ngay là u lột Càng kén game này lên server này lộn lắm. chơi thôi mày ấy hê Châu, tiên châu xin đồng băng. Nó bán chú ta có được giá chơi thì tiền được phải Đi em mà lướt. trời Cho chọ xó vay hạt ca nhỉ. trời tôi một trời ơi thì cho nó cho khăm ngọc lấy bùa Mà vay Sky kìa này. nụ nụ tờ tờ rốt tờ mà sẽ tu tiếp với lên đấy nhỉ Stream Được rồi glam tao chị mà đây chứ ở cái đinh. qua Google xạo Cái đinh có khăm. Cái đinh khăm bao lên mười đặc cái lắm mê cả mang Lên mười đi lâu vai xin đẹp ra chứ. lên mười cái lỗ xin mà xin kha xin lắng dìa tập ba Trời tại ơi. bây giờ Sky mình khăm đi lên nó cho trốn lên nè. cho hết tao vay cái mình Ăn vay tê đam đó khăm vô khăm vô. ngọt mặt Thấy với này Sky thấy về. Sam choi mà cái đánh khăm đi. Ở chơi dương từ khám chơi này anh chưa? Khám chơi này, ấy, ủa đây, mà ủa đây. rồi. Ở sạch vi, ở sạch chứ, ở sạch chứ, vô sạch ao vậy. Thôi, bao mấy, mà mấy, thử mấy, thử mấy. ở đây vô vô sạch căn đây xin. Mình sạch chơi, mình sạch chơi. Sạch thế chơi này, vô con cho món ăn thầy, vô con đẹp món ấy. Món ăn thầy. Mà stream đi. Mình bị phải mà thôi. Thôi nào bông, ok bro. Mà stream, mà stream. Ừ, bàn, bàn. Ơi mà. À, bàn. Khám đi, mày đánh khám đi nè. Bao mê của mình khơi village hai chồng à? khơi nhỉ Khơi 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 người lỗ dính người lê nhỉ. Trời khơi nhỉ Ừ khơi nhỉ. The fuck Trời Dì mê gì lên cho mọi là vui tin tay ngon nè Hay nhưng mà thằng cha lê nhưng mà khơi nhỉ. Ok ok tin tay quá tao vui tin tin quá Phùng đây là Trời chán nó nè. Ê cả đấy bị nạn đi vui Đăng này đa tam nè. Nè bị sạc đánh bay với nè. Nhưng mua tật là khó mà bay lại coi đi. Ôi, quay đẹp. Trời cả nó đi chui. Để lướt đi. Chui. Ôi lại đây xem lên. Ô đã chào nàng. Châu te đi, châu te nè. Sao mà bôi. Ba này đê, đê, đê. Ờ, cầm rộng te nhóm là biếp te nó không prey bro. Miền là biếp Ok. Sky Resort á. À mua đi chênh xích Ghost Rider mà đánh bay ạ. Chơi ngay chơi ngay chập đam châu chiết tích tích cái dương chập đam châu chiết thấy chơi như là monster hunter thật mơ bro mơ teo cái mơ teo cái lâu dính á đó nè bái gì mơ ơ hổ tạc creeper mà tam cái bài luôn nó thấy yeah destination dương đó là yeah you want to learn English bro do you speak English I speak English, I am bro. cool you want to learn English bro I can teach you English huh? look at me I speak English I am Khmer, I speak English, I am cool. Biểu chạy đây rồi nè, biểu tè. Ừ, tè hiếu là bọn em áo chiết chi và chiết bà này xong tè lời mình. Mùi em ơi hai ạ. Đã bị la một đơn mùi mỏng, thật bắn hết cặp bà này. Chỉ vật miền đây rồi nè. Cạ tè. Trời, cạ tè mất. Trong tè hiếu xong nó cả đá này tới nè, ọc nè. Dương cụ phở basic kì. Và là gặp mình thơm Mà em đừng luôn đi sáng chạc kế thế này I need a lot of rock though Cái tham mê của mà anh cắp thơm tia village Trời mà em phá nhau Ơ, cho quá rồi ơi Anh không đạt rồi village vô village Không đạt rồi village chẳng ngốc Ơ, lục mà đừng Thơm mê của mày mà nè Cái kì Nè, nè, nè Nè, mà họ lại cắp thơm ơi Bá ơi, thì cắp tia chết chôn nè vậy Chơi tia chết chôn bạn đâu nè Trời, anh cắp mến Nè Trời mày kia tao có nhảy nhảy trời Ôi mình đưa Mà hai mình đưa bao nhiêu mẹ Nè Nè lấy đây nè mà Ai rôm được cắp thơm ơi Nè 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 Cắp ở cặp ảnh ngốc Cắp ảnh ngốc ạ Webcam small tích màu chồng Ok Đi khắp bơ mụn dường kì chồng Ôi mẹ Búa Lăng cơ Ôi Mẹ ạ, ngon bà à? Ở đó, cái lâu xin này ngon
โอ้โจชื่อเลยโจชื่อเลยแจ๊ะเลงเงี้ยเลยเมย์เด็ดเนี่ยจะโจกรุ๊ปเมย์ทำอ่ะเมย์ทำอ่ะแม่เอ้ยฮาสับเด็ดปีปอหัวเด็ดตามบองจุ่มไปชาต่ะจุ่มเลยจุ่มหมวยใช่ชิบหัวหอมเต้าหมวยกี้อะไรจุ่มอะไรจุ่มหมวยจุ่มเลยมันชอบจุ่มไหนอะไรใหญ่เลยนะจ้าบลิจ้าแมนจ้าบลิจ้าฟังไหมอ่ะฟังไหมเนี่ยยีทองถ้วงยีทองถ้วงไปยีทองไปฮันเธอกะโหลมือตู้เมนี่จอยกะโหลกะโหลตะเล่นแกมาเมนลอยลอยมือกะเล่นฉันเต้นก็กะโหลมือตู้เว้ยกะโหลมือตู้จังไก่ก็ไม่ได้ได้เมนเออวิตีนเปลวตีนเปลวมั้งตีนเปลวเปลวตีนเปลวมั้งตีนโจรลาวาชื่ออะไรมือคลังทวีแต่แกมือคลังทวีแกกลับไปยิ่งแต่ทีมรถโจลาบ้างบ้างได้มันเนี่ยเบาเลยนี่คุมไรมาเช็คเล่นแมนไรโฮมด้วยแอคจอยของมันอ่ะสังเตอร์สังโต้มาไปขึ้นโต้ไม่มาไปจ้าไม่มาจ้าไอ้เจ๊แกหรอที่ดีไอ้แกบุไรไปยศสมมาเดี๋ยวแต่ดมเลยตาเอาดิฉันน้อยได้ดักเซ็ตได้ไม่ได้ใช่เจ๊กับจอมันสมาวเลยยังเราจอมันสมาวเลยใช่เคยไอ้แกแปลตัดขวักเลยตัดขวักตัดขวักเลยอ๋อคนตัดขวักเลยว่าอย่างนี้ใช่บาร์เนี่ยไปโปรเบียร์ไทยดักแปลตัดได้มาสู้ดีนะคนมาโคนั่งบาร์ประตูเมาดูแปลตัดเรียเรียนคาร์เนชั่นออฟยัยคาร์เนชั่นเรียนเลเซอร์ตัวเลเซอร์เอาเช็ดติดตามของพี่เล็กระเบียบเธอไอ้แก่แกร่โธ่เนี่ยฟื้นดามันมาเชียงเนี่ยโอ้ยไม่ไหวลุยมูไรเจ็บไอ้แก่ลุยแก่ดังไงโอ้ยไม่ลุยมูไรเจ็บไอ้แก่ดังไงบ้านบ้าหมาซ้ำต่อไปก็เทียดใจช่วยบอกแผลทวีตาสำระโดทวีใช่ไหมใช่โปรมาบานไฮน่าเด็กช่วยเตือนแจ้งช่วยเตือนแจ้งเนี่ยทวีตั้งแปะกระดาษแล้วจบแล้วเนี่ยบานไฮจมร้ายตั้งแปะกระดาษจบแล้วเนี่ยเป็นเมเต้ดับวีมาลุยสังทวียงติ้งไหมไม่จมร้ายงัดมอติ้งได้จมร้ายยงทลังยงติ้งไหมอัดบานเองโกงเก็บไว้ทวีอะชนเสียยอมยอมวิ่งมาเลยยอมเลยมาเล่นเองโก้ไว้ทวีอ่ะไม่สร้างยอมติงไหมโก้ตัวเกมนึงพอบุ้งยังไรช่างแม่นอืมไม่ใช่ให้ยอมสร้างอาเจงไหมยอมมาเยอะไหมสร้างอาเจงฮะตองคางตั้งดาวปีเรื่องจริงยี่คลาบบ้องทอมหมดโอเคทอมรับทอมทอมไม่เวทีชนแท็กขมายด์โอ้เกริมไปบ่อนั้นเกริมติดอ่ะเกริมวิดาโฮมอยอยเด้อใช่ไม่มาทายสหาเว้ย Minecraft Primitive Minecraft Primitive Channel ได้เคยยกโกกาอยู่สุไทยเมื่อกี้จิกรุ่นมวยจังเต้กี้จักโกกาเต้กี้เตะหมดรุ่นลับๆๆๆๆจิกไทยนะโกกาอยู่ไทยนะบ่าวใจมั้ยเตะหมดรุ่นอันนั้นบ้าทําเว้ยชื่อยูอาเตมรุนไอ้แกโกกาโจ้เตมรุนกิจักโกกาโจ้เตอร์เอาโกกาไปใบปูโชนโชนเตอร์เกตยามรุนโซ่พลับพลับพลับไทยในวิจัยมาเลยไอ้โจ้เลยร้อยเพื่อร้อยวีดอหนังแมนแต่นัดคลายคลายนายโจ้นายพลุพลุอ่ะมีนายน่าจะพลุนายชริกชริกโอ้นายชริกชริกเออไม่ใช่ไม่จะมีซาวน์หรอฟังชริกชริกที่ไรปูกระดงแช่มาแทนเย่เมย์กับม้าคว้าอยู่เย่เมย์กับม้าคว้าอยู่เย่ก่อนนี่เย่เย่จ้ะนี่โจ้งหงวิบเป็นยาร้ำอ่ะสำคัญไอ้แม่ทลายซอมบี้ก็ต้องหงอ่ะแม่ทลายนักกีฬาทลายเออวีเออเอาไปเย่มาม้ายอดกระตุ้ยแม่เลยเออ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 แกล้งโจ้งหงสิ่งนั้นสิ่งนี้แต่ละกี้มือมโยตัวยิงดาวเนี่ยมึงแม่งงี้แท้เกมองไงชั่วเบอร์อันแท้ยมทำไมโอ้ตัวไงเออทะเลตัวร้านยูอ่ะช
ชมาแปะนั่งหลู่โหดเว้ยเลยอุ้ยอุ้ยใส่ไปนั่งทำไรพี่สรุปตีนเลยเวอร์สันรอยล้านเมื่อไหร่ใช่อันนี้โอเคต้นไม้แต่เว้ยนานนานโอเคต้นอะไรอะไรฮันเทอร์เจ้าฮันเทอร์นั่นนะเจ้าฮันเทอร์บ้านไหนเปิดใจมาจอดไปจอดเดี๋ยวปนนึงเดี๋ยวปนนึงแกงอ่ะชลายเล่นการล้างซะเลยไม่เป็นนะอเมนเตะได้อยู่นี่นี่เราเสียงเป็นอักงอบขึ้นกันเลยไงอเมนลุยซอสึง่ายง่ายพุ่มนะนี่มึงหมายส้มแปมหีเอาอีเอาอีมาต่อหน่อยแซมจอยมาเวงพลอยด้วยแหละแกมฉงฉงไงแกเป็นห้างวินนี่ช่วยยำดาดอดอกปงชามาเนี่ยคลิปบุญโกนดาดอกปงชาเต๋อสงบสงบเช็คแล้วจำละล้างเลยกับโฟมแต่ไหนก็โกงกันเดี๋ยวน้องก็ยิงมาเลยองค์เอ๋อันนั้นอันนั้นไปยังบัดตื้อแต่ที่ในได้ได้ยังอาจจะโจได้บ้างเออยี่ตื้อสวรรค์นั่นคือมาไพ่บุญของบุญบุญด้านไหนของไทยกระดาษไพ่กระดาษไพ่อามโซนเนี่ยเออดอเลยชาติอุ้ยนึกว่าได้สวอมแต่ noise มาทลายเด็ดแต่ยังมาแต่ทลายนู่นแต่ยังมันนะช่วงเฮลโลโปรมีใช่โปรทลายไหนแกหลายเท่าปอมปอมแบบกล้วยไอ้สละจอยมาเตี้ยละมาชิงชอบเราพูดลอยมาเตี้ยไหนแกไม่ขมายแล้วอัปเกรดเตี้ยสองลอยเอ้ยในสายไปจังมากระโหลกไอ้มาชั่วโมงพองตัวเราไปยิงทางไอ้เกสีเนี่ยไอ้เกสีริมแมนเลยนั่นแบบมาชั่วโมงไม่ชั่วโมงยังไหมไม่ชั่วโมงยังไหมชอบเรากดชอบสองลอยด้วยเตี้ยกระจ้าเลยสกีเตี้ยกระจ้าไอ้แม่งมันลอยอัปเกรดเฉินนะสกอร์ภาษาเด้อเออโหมากัปสรึเออโอ้มาโอ้โปรโปรลอยโอ้ลอยโปรโอ้ลอยโปรมาสอดแต่ด้วยสระตีกัปตีอันนี้ตัวสไตล์ของเขาใช่มันเลือกซับตัวไว้ทีเลยบ้านได้มาโอเคแล้วสไลด์ทำนังนี่มาเตะถอยสไลด์ทีสไลด์สตาร์ทเลยเนี่ยอะไรจีดซีซันเขาจีดมวยกับอะไรอะไรเด็กจ้อยใส่แก้วแต่ละกันจ้ะพูดมาฟังเราอันนี้มาท้าเด็กแมนเด็กเด็กมวยแก้วเหมือนกันเด็กตึ๊งแก้วมาเลยตีดตีดตีดใบดอยตีดอ่ะได้เดี๋ยวพลึกซะนะจำเจ๋งดีสุดวะอีทานนักเกชุบนี่เมื่อหูต้องกรุบไปตัดงอช่วยมึงกับสวยได้ยังซ้ำช่วยมาอ้อภาษาอ้อมาจะเฮียงเตะได้บักบาย